ޙަމްދު ސަނާ ޙައްޤުވަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ޞަލާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ އަޅަމެންގެ ކައުއިތުރު ރަސޫލާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ. މި ޞަލަވާތާއި ސަލާމްގަ އެކަލޭގެފާނުގެ އާލުންނާއި އަޞްޙާބުން ޝާމިލް ކުރަން. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ލޮބުވެތި ފިރިކަލުން، ރައްޔިތުން މަޖިލީހުގެ ޢިއްޒަތްތެރި ރައީސް ޤާސިމް އިބްރާހީމް، ދިވެހިރާއްޖޭގެ ލޮބުވެތި ޢިއްޒަތްތެރި ނާއިބް ރައީސް ފައިޞަލް ނަސީމް، މިތަނަށް ޙާޟިރުވެ ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރި މެމްބަރުން، އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަކަށް ހަގީގަތުގަވެސް ނޭނގެ މި މައިކް ކައިރީ ހުއްޓިފަ މިހާރު ކިޔާނެ އެއްޗެއް. އައިރުވެސް ނަގައިގެން ގާސިމް ކައިރި އަޅުގަނޑު ވަރަށް ނާވަސް ވެފައޭ މިހިރީ. އެކަމަކުވެސް ކޮންމެސް އެއްޗެއް ބުނެވޭތޯ ބަލާނަން. ގާސިމް އިބްރާހީމް އެއީ އެބޭފުޅަކަށްޓަކާ ހަމަ ގައިމުވެސް މި އަތޮޅު އަދި މި މުޅި ދިވެހިރާއްޖެ ފަޚުރުވެރިވާނެ ބޭފުޅެއް. އެއް ސަބަބެއް ނޫން، އެތައް ސަބަބެއް. އިރުއެރިޔަސް އަޅުގަނޑަކަށް ހިއެއްނުވޭ މި ސަބަބުތައް ބަޔާން ކުރެވޭނެ. އެކަމަކުވެސް ކުޑަ އެއްޗެއް ހަމަ ގައިމުވެސް ދަންނަވާލެވޭތޯ މަސައްކަތް ކުރާނަން. ހިތްތިރިކަމާ، އޯގާތެރިކަމާ މި ބަސް އައީވެސް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ގާސިމްގެ ފަރާތުން. މީހުންނަށް އެހީވުމާ، އޯގާތެރިވުމާ، މީހުންދެކެ ލޯބިވުމާ، ހާލުގަ ޖެހިފަވާ މީހުން ފެނުނީމަ، އެކުރާ އަސަރު އަޅުގަނޑަށް އިހުސާސްވީ ހަމަ ގައިމުވެސް ގާސިމްގެ ފަރާތުން. މީގެ ކުރިން އަބަދުވެސް މި ފެންނަނީ ވޭތުވެދިޔަ 12 އަހަރު ގާސިމްއާއެކު ހޭދަ ކުރެވުނު އަހަރު. އަޅުގަނޑު ހިތަށް ހަމަ ގައިމުވެސް އަރަނީ އެތައް ހޭދައެއް، އެތައް ލާރިއެއް ހޭދަ ކުރައްވައިގެން މި ކުރަނީ ކޮންކަމެއްބާއޭ؟ މީގެ ބޭނުމެއް އެބައޮތްބާއޭ؟ ހަމަ ގައިމުވެސް ދީނީ ގޮތުން ހެޔޮ ކަމެއް އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އިނގޭ. ހަގީގީ މަގްސަދުގަ މިކަން މި ކުރަނީ ކީއްވެގެންކަން ވިސްނުނީ ގާސިމް ޖަރުމަނުގަ ހުންނެވިއިރު ދިމާވި ހާދިސާއަކުން. އަޅުގަނޑަށް ކުރިމަތިވި ކުޑަ ހާދިސާއެއް ޝެއާ ކޮށްލާނަން. ކުނޫޒްގަ އިންނަނިކޮށް އެއްދުވަހު މި އަންނަނީ އޯޓިޒަމްގެ ބަލި ކުއްޖެއް. މަންމަ ވަނީ ވަރަށް ކުޑައިރު ނިޔާވެފަ، އަދި ބައްޕަވެސް ހައެއްކަ އަހަރު ފަހުން ނިޔާވެފަ ކަމަށް ވަނީ. ބަލަމުން ގެންދަނީ މަންމަގެ އެއްބަނޑުފާ ދައްތައެއްގެ ފިރިމީހާ ކަމަށް ވަނީ. އަޅުގަނޑުގެ ދޮށީ ދަރިފުޅު އަޒްހާންގެ އުމުރާ ދާދި އެއް އުމުރެއްގެ ކުއްޖެއް. އަޅުގަނޑު ކައިރި އައިސް މި ބުނަނީ ބަލާނެ މީހަކު ނެތް ވާހަކަޔާ، ބޭސް ނުކުރެވިގެން އުޅޭ ވާހަކަޔާ، އެހީއެއް ވެދޭށޯ، އެހީއެއް ވެދޭށޭ މި ބުނަނީ. އަޅުގަނޑު ހިތަށް އެރި އަޅުގަނޑު މި ކާކު ބާއޭ އެހީއެއް ވާން. އަޅުގަނޑު ހިސާބުން އަޅުގަނޑަށް ވިސްނުނީ ހަގީގަތުގައިސް އަޅުގަނޑަށް އިތުރަށް ކުރިއަކަށް ވާހަކައެއް ނުދެއްކުނު، ވާހަކައެއް ނުގެންދެވުނު، އަޅުގަނޑަށް ރޮވުނު، އަޅުގަނޑު ދިޔައީ ސިޑިން އަރާ މައްޗަށް. އެބޭފުޅާ ހީކުރީ އަޅުގަނޑުގެ ބޮޑާކަމާ، ފޮނިކަމާ، އަޅުގަނޑު ވާހަކަ ނުދައްކާ ދިޔައީ ކަމަށް. މިތާ ތިއްބެވި ބޭފުޅުންނަށް އެކަމަކު އިނގޭނެ. ހިތަށް ތަދުވިލެއް ބޮޑުކަމުން ވާހަކަ ނުދައްކާ މައްޗަށް އަރައިގެން ދިޔައީ. އަޅުގަނޑަށް ހަމަ ގައިމުވެސް ވަރަށް ގިނައިރު ރޮވުނު. އެ ދުވަހު އިހުސާސްވި ގާސިމް އިބްރާހީމް މުޅި އުމުރު ހޭދަ ކުރައްވައިގެން މި ކުރަނީ ކޮން މަސައްކަތެއްބާއޭ. ހަގީގަތުގައިސް ހަގީގީ މާނައިގަ އިހުސާސްވި ދުވަހަކީ އެއީ. ދަންނަވާނީ އާއިލާ ކަންތައް ތަކަށް ވުރެން ވެސް އިސްކަން ދެއްވަނީ ރައްޔިތުންނަށް، ރައްޔިތުންނަށް ޓަކާ. އަބަދުވެސް ހުރިހާ އެންމެންގެ، ހުރިހާ ދަރިންގެ އާއިލާގެ އެންމެންގެ ޝަކުވާ ކަންނޭނގެ އެއީ. އާއިލާ ކަންތައްތައް ނުފުއްދައެކޭ ނޫން. ފުރިހަމަކޮށް ފުއްދާދެއްވާ. އެކަމަކުވެސް ރައްޔިތުންނަށް ޓަކާ އޮންނަ ލޯބީގަ އާއިލާ ވަގުތާ، ދަރިންނަށް ދޭންޖެހޭ ވަގުތާ މުޅި ހަޔާތުގަ ވަނީ ގުރުބާން ކުރައްވާފަ. އަޅުގަނޑު ދަންނަވާލަން އޮތީ މިފަދަ ދެވަނަ ކެނޑިޑޭޓެއް މި ދާއިރާ ކީއްކުރަން ހޮވާލާފަ، ކުރިމަތިލާފަ ތިބި ހުރިހާ ބޭފުޅުންނަށް ގޮންޖައްސަވާފަ މި ދަންނަވަނީ. ލާހިކެއް ނޫން ނެރޭކަށް. މިފަދަ ދެވަނަ ޖަވާހިރެއް ނުލިބޭނެ. ހެޔޮ ހިތުން ރުހުމާއެކު ތިބޭފުޅުން ވޯޓް ލައްވަވައިގެން މި ނިޢުމަތުން މަޙްރޫމް ނުވެ އަވަހަށް ގާސިމް ހޮއްވަވާ ދެއްވާ. ތަންކޮޅެއް ފަސްވެސް ވެއްޖެ ކަންނޭނގެ. އެކަމަކުވެސް ދަންނަވާލާނަން. މިރަށަށް މިއަދު އައުމާ ގުޅިގެން މިރަށުގެ އަޅުގަނޑުގެ އާއިލާގެ ލޮބުވެތި ބޭފުޅުންނާ އަދި މިރަށުގެ ރައްޔިތުން ތި ވިދާޅުވި ހޫނު މަރުޙަބާޔަށް ހިތުގެ އިޚުލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މި ރަށަކީ އަޅުގަނޑުގެ ހަބެއް ނިސްބަތްވާ ރަށް ހަމަގައިމުވެސް. އަޅުގަނޑަށް ހަމަ ޔަގީން އަޅުގަނޑު ނޫނީ އެހާ ބޮޑު ހައްގެއް ލިބިގެންވާ ފަރާތެއް ނެތްކަންނޭނގެ ގާސިމްގެ ފަހަތުގަ ނިކުންނަން. ކޮންމެ ހައިސިއްޔަތަކުން ވިޔަސް. ކޮންމެ ކަމެއް ކޮންމެ ގޮތަކަށް އޮތްނަމަވެސް ދަންނަވާލަން އޮތީ ގާސިމްއާ އަޅުގަނޑާ ވައްކެއް ނުވާނެ. ގުޅިފަވާ އެހެން ބައިވަރު ގުޅުންތަކެއް ހުރީމަ. އަޅުގަނޑަށް ވަރަށް ފާޑުފާޑުގެ އަޑުއަޑު އިވޭ. އެކަމަކުވެސް އަޅުގަނޑަކީ ޖަހާހާ ބެރަކަށް ނަށާ މީހެއް ނޫންކަން ދަންނަވަން. އަޅުގަނޑަށް ވާހަކަ ދައްކަން އުނދަގޫވެދާނެ. ޕޯޑިއަމަކަށް އެރީމަ ދެފައިކޮޅު ތުރުތުރު އަޅާފާނެ. އެކަމް ބަހެއްވެސް ބަސް ހުސް ނުވާނެ ވާހަކަވެސް ދަންނަވަން. މިރަށުގެ ލޮބުވެތި ރައްޔިތުންނަކީ މިރަށުގަ މިއޮތް އާއިލާތަކުން ބޮޑު އާއިލާތަކެއް ނިސްބަތްވަނީ ހަމަގައިމުވެސް ގާސިމް އިބްރާހިމަށް، އަޅުގަނޑުގެ ދަރިންނަށް. އަނެއްކާވެސް އާދޭހާ އެއްކޮށް ބުނާނީ، ކުލަ ކުލަޔަށް ބެލުމެއް ނެތި، ޖަހާ ބެރަށް ބެލުމެއް ނެތި، ކުލަ ބަދަލު ކުރަން ޖެހޭނެ ކަމަށް ނުވިސްނާ ގާސިމް އިބްރާހިމަށް ވޯޓު ދެއްވާށޭ. ކަމެއް ބަދަލު ކުރަން، ކަމެއް ރަނގަޅު ކުރަން ޖެހޭނީ އެއަށްވުރެން ފަރި ރީތި، އެއަށްވުރެން މޮޅު އެހެން ގޮތެއް އޮތްނަމަ. ތިބި ގޮތަކީ އެންމެ މޮޅު ގޮތް ކަމުގަ ވާނަމަ، އެ މަގު އިހްތިޔާރު ކުރައްވާށޭ. ތިބޭފުޅުންނަށް ވަރަށް މަންޒަރު ސާފޭ. މިރަށަކަށް ގާސިމް އިބްރާހިމަށްވުރެން ވަކި އެހެން މޮޅު އިތުރު ބޭފުޅެއް ވަޑަ ނުގަންނަވާނެ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ.